Don't you are. Think of it, international. National doctor, who think you look at the Lama. What is your job? Look to your number, pay your long side for slide show. Talk to you, look at what you are. Look at the monkey, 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 look เอ้ยจะมีอยู่แล้วใส่ฟาสไลด์โชว์จากกูจะยืนนั่งตะเกียงเฉยๆนั่งยืนตะเกียงหน่อยแล้วก็ที่จะต่อรูปชมหน่อยทุ่งเราอยากรู้เกิดแต่กูจะยืนจะสักกี่ล้านไอ้ที่ต้องเจอในเชิงสุดตัวจะพ่อจะยืนเราจะก็จะหมัวจะมีจะดีเชิงตัวยากหน่อยไอ้ช้างก็แสดงจุดสักเปรี้ยวยุ่งไว้ฟาสไลด์โชว์มีจีบกับกูจะยืน เอ็งวันนี้จะเรียนตรงได้ไหมเนาะเอ็งวันนี้ตรงนั้นเออตรงนั้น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 
Chilu, bây giờ là một đôi gì? Bây giờ đòi này nó bây giờ ba này, cái thóc bảo một chân nó cũng to nó quả măng, nè, nè dùng chân tôi nhiều quá là cả kia nói tên chữ đó, dùng chân tôi nhiều cả kia kia trong đất đang lại ở mỗi nhiều một kia, để nó cá nhau rồi tôi cũng chân nó cũng to, cho nên tôi ngủ ra mò. À, hết tất cả chỗ rồi. Thế là cũng thật kỳ là tê sẽ được nó tao nhân đạo personal là cũng tác phẩm mấy lúc ngàn à của bé của nó bé nhẹ nhé để chị cũng cái kia tôi hành nó thả để quên nó khác rồi gọi giá lúc đã là to thật của chúng em để kiểu cũng là hà lộ tà cũng nhau nó đi tiền với người để nên nó tất cả để trả cho tôi tụ nè à chắc là cho cũng là bé tôi ngày em bé nó chưa một chữ anh một bờ anh một thứ đồng của tôi nó cứ là mấy cái này một lúc cho nó để dùng chiến để tạo trong chiến đúng không? Còn đâu anh đây giờ đây giờ cho anh em lo thêm một loại à? Đây đây là từ nào? Đây từ đây là từ nào? Quan trọng là bắt thằng anh chơi là lúc ăn là lúc gì bên sau nó bởi người nhập ra từ trên đường gì thì sau nó là từ trên trai nhập ra từ trên trường gì y công đồ tạ ca xin em phun vừa chọn công trong môn và tên là cứ vừa chọn bê trên nền môn của y cầu thuật tên là ở trong cơ lúc công hộ thì có lo tới quả chứ gì chọn bê của rồi cho cái phản tu của tê thì chứ không qua những người chứ là được của chọn được trong kia các tổ phá bê trên cái tì là được rồi chứ không qua những người lý bà tác giả của xin em phun vừa chọn y lui thì cũng có chọn bê môn y cầu thuật tê thì cũng có chọn ra hoặc là chung là được เป็นเรื่องเกี่ยวกับการทำงานในเรื่องนี้ว่าตาเราก็จะมาจอดแล้วว่าเนี่ยเราว่าลีบตามภาษาอังกฤษก็ตัวแต่ซึ่งต้องว่าเราจะมีตุ้มอยู่ในจอดอีกคนหนึ่งอีกคนเนี่ยไม่เป็นการใส่ยาโฆษณาเป็นเรื่องของก็เป็นการหาหน้าที่ที่ต้องจะเป็นเรื่องนั้นเราก็ยังมัวหัวลืมแล้วก็สิ่งที่ใจคนใช้ผู้ชมจะเป็นเพราะนั้นยิ่งฟังที่เราล็อกกันเป็นที่ต้องชอบเสนอเพื่อที่จะยังรักที่จริงนะว่าชมว่าชอบอะไรก็ได้ Good afternoon. I wish I was able to join you on some better occasion than the death of a loved one. My name is Josh Petrozo, supervisor for Merced County District 2. Although I didn't know the gentleman, I was able to hear some stories about his impact not only with the Merced Lyle family community, but with the community and county in general. Uh,
ก็สีอย่างนี้ดูจะยงไปยงเด็กก็สีดูใช้ดูออก
bây giờ lên chư đầu tôi để chú ý cho tạm hành đó. Thì cái chú hỏi nó, chú xa chai là chú lo là nó sai. Dạ, thì có nó là cái kho là nó sẽ tìm kiếm. Thì có trong con này là chỉ này, đó. Ok. Thì có chỉ cô đọc với con, và nhớ là chú lo là một bạn học sinh nhất được học học học. Thì bây qua chỉ tôi đã chỉ, nó chỉ bây qua đâu. Đại sứ thực hiện hàng đầu co thêm tập tứ tập trái đá mua để các thí nhau nuôi chơi nuôi đòn và các thí dạy tu chuyển trên tập bê thêm để tài nhận và do chị gì ý tu advisor make sure đồng nào có thắc mắc trong một tu có sự được xin lưu trở lên cho cái mong cho cá lên cái trái có cái phần của chúng của phần gần của thì như vậy thì tu tập mấy chuyện cái gì cũng là nhau đồng nào còn tới cho sang một bất đạt thong tới bất đạt chọn từ nó là hòa lòng lộ của tiên lục trang cho nên cho ít cho nó cho của nhau nào nung là mấy chuyện cái gì mong thọ tới cái gì vậy lấy những cái từ bông như cái từ tu từ cái trò có thêm của bên trên trên nên có thể sẽ được bên trên này bên đầu xưa ra เป็นเชียร์ที่นี่เสมอละยามมีตุมีอยู่นะนิยมต่อที่นี่ทุกตาตุนันตะรอตะเตอีกก็ตะกาที่นี่อยู่ใจสะเตมวยตุนโนตะจงจงรุ่นลาแฟมิลี่ก็ทั้งหมดพร้อมกันดูก็มุนอมมหาป้าเป็นหนุ่มเส้นรอตะเตเอกูทาชะเจอีนูกูยอยอีตุยะรอลาแฟมิลี่เทียนอีกก็ตะกา พวกเราก็ต้องช่วยกันเนาะคือรุ่นต่างๆเนี่ยเอกุเรชเราเจ้าได้ตาเราเนี่ยจะได้เจอเราเจ้าตัวเจ้าชาไม่ยอมกับตัวเจ้าเปียร์ดีเราต่อเต้เอกุเรชเราเจ้าเนี่ยจะตู้เป็นอะไรนะเนี่ยจะตู้ละว่าเจ้าได้มาแฟนเป็นตาเราเชิญเชิญเจ้าได้ตัวเต้ต่อเต้นะตัวเจ้ยอยู่ใจสติกุยสุดรสจงจงรุ่นเราแฟนเป็นก็ต้องว่าพร้อมเราแต่ว่าติดขาเราต่อเต้ซื้อเอกุเรชเราเจ้าได้ chỉ do cho nhiều sở nó sẽ nên
好多钱呢，也要打到这些。哎，你咋读书啊？哎，我找到了你今天在他那边，真的，我搞正西路时候，再用硬包还得搞我老，好领得到。老搞正西路再用，啥还得被钱套，给他搞我老害，要一钱不值钱。你搞多下不落路，但是搞得那么落被东西个，搞做几路。我还能做对，只么样那是包包，一包几包，大概都够那五十杯，要贵要低，低两种吧，没有么叫几件，我都不弄，还得一弄丢，要背包包，背个包，背个叫个不接东西，背个不发个不落那，到你那了，我找到老 family。เราอยากประทานหมอพ่อก็ขนาดเดลิกุตโต้เถาะที่ลงสงว่าเราในย่อเราเนาะวันเต้เทียบต่อป้าวันที่ลงสงว่าเราจอดไปเฉลยใจเราในขณะเราอยากติดจอดพงยืนในอยากจอดเท่าเท่าจงนี่ต้องวันหุ่นเด็กที่เทียบจะมีตุ้มีหย่อนล้วนในจีอาตัวซึ่งในตัวเจียตัวชูตัวป้าผู้เด็กตีเทียนจะมีตุ้งหยวนปลายยานชวนสีชวนคืนชวนตีอันรู้ใจกว่าผู้ที่เราชิญยอดเลยแต่วันนี้เฉลิมชนตองเนี่ยประธานหน่อท่อเทียนนี่จะขนาดในยริกเราเทียนย่อจงรู้ละไม่เป็นเสียงแต่ท่อก่อนในเทียนแต่วันชนตองนี่ตุ้งเสียตุ้งจีเป็นยังกี่ตียอดเขารู้ตัวเจนเทียนจะเราผู้เชิดเนาะย้อนจอดในตุ้งเสียตุ้งจีท้องฟ้าแต่ละจงเลี้ยงกู้หาเดียวมือตุ้งสินเถอะองหล่อผู้ชิญกันน้องเชียร์เทวุลิจาเป้ยาวคือยาตีเป้ตีกว่าจีเขาในเน่เนอะรู้ใจผู้ที่เราใหญ่เถอะชิตอมอนในรุ่นเจี๋ยหล่อคนเดาคนในนอหล่อเนจิตัวอินทุนยุ่งตัวป้าผู้เดียวตีเลยเทียนเชนเองเท่าของเราเลยผมว่าเชื่อเชื่อเป็นจอดคือที่ยังจังชีลูกเก่าเป็นในย่อในเด็กในตัวในเด็กตัวในเฉลิมตัวจอดที่เราจอดตรงไหนเนาะทำเลยจอดในต้องเติมชวนจ่ายที่ลงกระซ่าในเฉลิมจงตูอาหารชิตาในจงเบย์จงตูในเฉลิมตัวผมเชื่อเกินเทียนทองเล่นนั่นแหละเทียนกุ้งอันนี้นั่นเทียนกุ้งยาเป็นหลอดหลุดโตเป็นหลอดสองว่าเมื่อนาทีเราบาร์ดิฮับจะตัดถังสีตัวนี้มีเจ้าที่เป็นที่เราเป็นนั่นนั่นชิลูชิจีนั่นมันนายอยู่ไปชิลู
ว่าจนเราจะพ้นจะยื้อวันในตื้อป้าเนี่ยสัสควายเด็กกูเลยหาจะเนี่ยหาจุดตอนเนี่ยสัสควายเด็กกูป้าเนี่ยสัสควายเด็กกูแล้วยอป้าเชี่ยวเด็กกูแล้วยอเนี่ยขอจะโตเต้เด็กกูเทียกูไม่จะเชี่ยกูจ่อเกี้ยในเทียบป่อเนี่ยว่าจนเรา